มันไม่ควรพูดนะ ถ้าคุณเป็นผู้ใหญ่นะ คุณไม่ควรมา คุณตำหนิได้แต่เอาพอดี ด่วน พ่อภูต้องได้หยุดกลางไลฟ์ เพื่อเข้ามาปะทะและท้าให้ไปทำสิ่งนี้มาแข่งกัน อย่าปากดี อย่าปากหมา ว่าให้แต่คนอื่น ว่าซั่นเด้ ทักทายสบายดี FC แฟนคลับ เกิดปัญหานี่ขึ้นอีกแล้วในไลฟ์สดค่ำคืนที่ผ่านมาของพ่อภูศรีวิไล กับลูกๆ เต้าๆ บ้านศรีวิไล รวมไปถึงธิดาลาว ปรารถนา ไอ้เค และก็แม่เจี๊ยบ ฮกกับพ่อภู ฮกชีวิต ที่พากันไลฟ์สดทุกค่ำคืนเพื่อขับกล่อมความม่วน ความซื่น ความสนุกสนาน เฮฮาให้กับบรรดาแฟนๆ แต่มื้อคืนนี้พ่อภูศรีวิไลว่าตั้งแต่เปิดหัวข้อไลฟ์ขึ้นมา มันจะมีคนคนหนึ่งที่คอมเมนต์ดูหมิ่นดูถูก พ่อภูใช้คำว่าดูหมิ่นดูถูก คันกรณีว่าวิพากษ์วิจารณ์แบบโกงไปโกงมา พ่อภูศรีวิไลจะบ่ว่าหยัง แต่อันนี้มาดูหมิ่นดูถูก บอกว่าคนบ้านศรีวิไลฮ้องเพลงบ่ม่วน บ่เก่งแนวนั่นแหละ บ่เก่งแนวนี้แหละ ฮ้องเพลงบ่เป็นตาฟัง คันคอมเมนต์มาเทื่อเดียว พ่อภูศรีวิไลก็บ่ว่าหยัง อันนี้คอมเมนต์มานำๆ ซ้ำๆ กัน คืออยากให้คนอื่นเห็น คือจงใจจงแจ้งที่จะดูหมิ่นดูถูกคนอื่นเขา เนาะ ดูหมิ่นดูถูกคนอื่นเขา พ่อภูศรีวิไลก็เลยอดบ่ได้ หยุดกลางไลฟ์ มาอ่านคอมเมนต์ มาตอบคอมเมนต์ เจอพ่อภูศรีวิไลซัดเข้าไป โอ้ย หลายสิ่งหลายอย่างหลายคำ พ่อภูศรีวิไลท้าเลย คันเจ้าสิมาปากหมอแดดๆๆ อยู่นี่นะ ท้าให้เจ้ามาเฮ็ดแข่งกัน ว่าไผจะได้ดีกว่ากัน และพ่อภูศรีวิไลว่า คันอยู่ต่อหน้าเด้ ว่าซั่น เจ้าเว้าบ่ถึงห้าคำดอก ห่วย อย่าให้พ่อภูศรีวิไลของขึ้นเด้ พ่อภูนี่เบิ่งเป็นคนคือเนิบๆ เบิ่งคือคนยิ้มเป้ยเป้ย คนผ่านการฝึกฝนหล่อหลอม การเป็นทหง การเป็นทหาร เนาะ และยังมี FC บางคนได้ไปเข้าข้างหมอนั่นอยู่ อย่าเขา อย่าสู่ไปสนใจ เลื่อนผ่านแล้วก็แล้ว พ่อภูศรีวิไลว่าเรื่องนี้ข้อยเลื่อนผ่านบ่ได้ เพราะมันเป็นศักดิ์ศรีของข้อย ถ้าข้อยเลื่อนผ่าน ลูกๆ เต้าๆ ผู้ที่เดินตามหลังข้อย เขาจะอบอุ่นใจบ่เมื่ออยู่นำข้อย ถ้าอยู่นำข้อยแล้วข้อยเป็นพ่อ ข้อยบ่ปกป้องเขา แล้วเขาจะไว้ใจที่ฝากชีวิตอยู่นำข้อยบ่ พ่อภูศรีวิไลเว้าแบบนี้ มันก็ถืกความพ่อภูศรีวิไลได๋ เนาะ ถืกความลาวได๋ อยากให้ทุกคนไปชมคลิปนี้ วินาทีพ่อภูเดือดกลางไลฟ์ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย คนอื่นเขาก็ห้ามกันอยู่ แต่มิตรชัยมึงเป็นอะไรกูก็ไม่รู้เนี่ย มั่วอย่างเดียวเลย มั่วมากเลยตอนเนี้ย มันไม่ควรพูดนะ ถ้าคุณเป็นผู้ใหญ่นะ คุณไม่ควรมา คุณตำหนิได้แต่เอาพอดีนะ ถ้าคุณเก่งไปทำมาแข่งกัน ไปเอางานมาแข่งกันดีกว่าครับ อย่ามาปากหมาแบบนี้ไม่ดีนะ อย่าเป็นนักเลงคีย์บอร์ดนะครับ ผมบอกหลายรอบแล้วว่าบ้านศรีวิไลไม่ต้องการคนแบบนี้นะ ถ้าบ้านศรีวิไลต้องการคนแบบนี้เนี่ยเยอะมากครับ แต่นี่ผมมองแล้ว ผมดูตั้งแต่ต้นรายการมาจนจะจบรายการ แล้วคุณก็เอาอยู่นั่นแหละครับ ทั้งเห่าทั้งกัด เอาอยู่นั่นแหละ ก็คุณไม่ชอบแล้วคุณจะมาดูเขาทำไม คุณมาทนดูทำห่าอะไรอะ ทำไมไม่ไปดูที่อื่น ไม่ไปดูช่องอื่นนะ มิตรชัยนะ ไม่ควรเข้ามานะ ขอร้องนะครับ ถ้าอยู่ใกล้นะ ผมบอกเลยคุณไม่ได้พูดเกินห้าคำหรอก มันไม่ควรทำแบบนี้ ผมก็เป็นคนหนึ่งเหมือนกันแหละที่มีจิตมีใจ ผมมีลูกผมก็ต้องปกป้องลูกผม ใครไม่พอใจก็ไม่เป็นไรครับ ที่ผมมาทำเนี่ย ผมก็เพื่ออยากจะให้ทุกคนได้มีความสุขนะครับ อยากให้คนมีความสุข คนที่ชอบเสียงเพลงเท่านั้นถึงจะมาอยู่ คนที่มาติโน่นตินี่ มึงไปทำมา ทำมาแข่งกัน มึงจะดังได้แค่ไหนไปทำมานะ นะครับ ไม่ควรที่จะเอาตรรกะของตัวเองมาเปรียบคนอื่น มาย่ำยีคนอื่นแบบนี้มันไม่ดีนะครับ ถ้าคุณแน่จริงคุณไปทำเองนะ ไปทำเองแล้วเอาไปแข่งกับคนอื่นเขา คุณจะใช้งานแบบนั้นดีกว่า ผมว่า อย่ามาทำแบบนักเลงกระจอกแบบนี้ ไปพูดให้คนนั้นพูดให้คนนี้ เขาจะเป็นยังไงเรื่องของเขา ถ้าคุณไม่ชอบคุณก็แค่ไม่ดูนะ เอาแค่นั้นนะ มิตรชัยนะ ไม่ควรที่จะมาทำอะไรที่มันทำให้คนอื่นเขาเสียความรู้สึก เขาอุตส่าห์ตั้งใจร้องเพลง อุตส่าห์ตั้งใจทำให้มีความสุข ใครอยากจะมีความสุขก็มี ใครไม่อยากมีก็หนีไปนอน แค่นั้นเองครับ เราไม่ได้ทำเพื่อให้ความทุกข์กับใคร เราทำ อยู่บ่อยู่กะแกว่งปากมาหาเซียนเนาะ พ่อภูศรีวิไล โอ้ เดือดขึ้นฮุนแฮงเลย บ่เคยเห็นพ่อภูเดือดขนาดนี้มาก่อน โอ้ ขึ้นหม้อนั่นหม้อนี่ ขึ้นนั่นพุ้นได้พ่อภูน่ะ ห่วย มันก็สมควรให้ลาวเดือดอยู่ดอก พ่อภูก็บอกว่าคันเจ้าบ่มัก และเจ้ามาเสือกเฮ็ดหยัง บ่มักเสือกมาเบิ่งเขา ตามปกติของกิน คันเฮาบ่มัก เฮาจะหลีกเลี่ยง เฮาจะบ่กินเด็ดขาด แต่คนคนนี้บ่มัก ดันมาเบิ่ง ดันมาชม ชมแล้วปากกะคัน คือเขาเอาบอนยัดปาก ก็เคยเห็นแต่คนตุย ตุยบ่ฮู้สาเหตุ เฮาสงสัยว่าคนอื่นมาทำร้ายก่อนตุย เอาบอนคันยัดปาก คนร้ายก็สิคันปากเว้าบ่อยู่บ่เซา หมอนี่ก็คือกันนั่นแหละ ที่มันเจอเขาเอาบอนยัดปากมา เอาบอนยัดปากเว้าบ่อยู่บ่เซา เว้าใส่ร้ายป้ายสีคนนู้นคนนั้นคนนี้ แต่พ่อภูศรีวิไลก็เอ่ยชื่อเอ่ยนามอย่างดี แต่ข้อยไปเลาะไล่เบิ่งคอมเมนต์แล้วบ่เห็นแล้วจักหายไปไส หรือว่าลบหนีแล้วฮู้ หรือว่าหนีไปแล้วฮู้ ก็บ่เข้าใจคือกัน บล็อกไปแล้วฮู้ ท่านผู้ชมเอ้ย คนเฮานี่นะ วิพากษ์วิจารณ์ได้ ตำหนิติชมได้ พ่อภูศรีวิไลบ่ได้ห้ามว่าเจ้าวิพากษ์วิจารณ์ ตำหนิติชมได้ แต่อันนี้มันบ่เป็นการตำหนิติชมนะ คือมันเป็นการเว้าใส่กันนะ เว้าใส่กัน คือเว้าดูหมิ่นดูถูกกัน ยอมรับว่าถามว่าเสียงดีบ่ ก็บ่ดีขนาดนั้น ถามว่างามบ่ ก็บ่งามขนาดนั้น ลูกสาวของบ้านศรีวิไล ก็นี่คืออยู่ขั้นฝึกฝนหล่อหลอม ไผแด่ที่บ่เคยอยู่ขั้นนี้ ก่อนที่จะเป็นศิลปินโด่ง ศิลปินดัง ก็ต้องฝึกฝนหล่อหลอมก่อน ต้องผ่านจุดนี้มาหมดทุกคนแหละ พวกเจ้าไปเห็นศิลปินหน้าตางามๆ ประสบผลสำเร็จ แต่เบื้องหลังเขาเป็นแนวใด เขาบ่ถ่ายให้พวกเจ้าเห็น ก่อนเขาจะมาเป็น บ่แม่นไผว่าเกิดออกจากท้องพ่อท้องแม่แล้วก็สิฮ้องม่วน สิโด่งสิดังเลย คนเฮาก่อนจะโด่งจะดัง มันก็เป็นบล็อกตอกแตกคือแนวนี้ก่อน ฝึกฝนหล่อหลอมสร้างกระแสให้ตนเองอยู่ในกระแส แล้วมันก็สิโด่งสิดังไปหน้า โอ้ คนคนนี้บ่สมควรที่จะเกิดมาเป็นมนุษย์ ขอใช้คำนี้ซะก็แล้วกัน รายละเอียด ไผอยากเบิ่งคลิปเต็มไปเบิ่งพ่อภูศรีวิไล ตอนไลฟ์สดมื้อคืนนี้ แล้วมื้อเช้านี้ก็ออกมาเว้าอีกคลิปหนึ่งแล้วล่ะ ท่านผู้ชมเอ้ย ถือว่าหนักหนาสากรรจ์ คนคนนี้สมควรจะไปอยู่โรงพยาบาลบ้าแล้วละ เอ้า หลายคนหลายความคิดเห็นคลิปนี้แล้ว ไผอยากประกอบความคิดความเห็นแนวใดก็สามารถคอมเมนต์มาใต้คอมเมนต์ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดคลิปแบบนี้อีกต่อไป ลาท่านผู้ชมไปก่อน สบายดี